హాయ్ ఫ్రెండ్స్, నమస్తే, అస్సలాము అలైకుం. నేను మీ షారుక్. ఈరోజు మీ అందరికీ మన మదనపల్లిలోని డీమార్ట్కి తీసుకెళ్తున్నాను. ఎవరెవరికి ఏమేమి కావాలో నా పేరు చెప్పి తీసుకోండి, కానీ మీ పేరు చెప్పి బిల్లు కట్టేయండి, ఓకేనా? ముందుగా ఈ డీమార్ట్ ఎక్కడుందంటే సిటిఎం రోడ్లోని ఎస్టేట్ నుంచి మనం రైట్ టర్న్ తీసుకొని గుడ్డోల్ కాలనీ లేదా టిఎన్ఆర్ కాలనీ రూట్ ఒక 30-40 ఫీట్స్ లోపలికి వెళ్తే మనకు అక్కడ డీమార్ట్ ఉంది. మదనపల్లి చుట్టుపక్కల నుంచి 2 వీలర్లో ఈజీగా వచ్చేయచ్చు. పార్కింగ్ కూడా చాలా బాగుంది, ఇబ్బంది ఉండదు. చాలామంది చెప్తూ ఉంటారు డీమార్ట్లో చాలా చౌకగా దొరుకుతాయని. సో ఒకసారి మనం చూద్దాము ఏమేమి ఉన్నాయి, ప్రైస్ ఎలా ఉన్నాయి, క్వాలిటీ ఎలా ఉంది. సో నేను అన్నీ చూపిస్తాను, మీరే కంపేర్ చేసుకోండి, ప్రైస్ కానీ క్వాలిటీ కానీ. చూడండి, ఇలాగా కొన్ని ఆఫర్స్లో ఉన్నాయి. ఇది చూడండి, 195ది 99 రూపీస్ అంట. ఇది 1600ది 969 రూపీస్ అంట. చాలా ఐటమ్స్ ఉన్నాయి, అన్నీ అయితే నేను చూపించలేను, ఎన్ని వీలైతే అన్నీ చూపిస్తాను. సో దాన్ని బట్టి మీరు అంచనా వేసుకోవచ్చు. చూడండి, 30 రూపీస్, 25 రూపీస్, 65 రూపీస్ ఆఫ్. ఈ మాల్లో అన్నిటిపైన ఇదే నాకు చాలా బాగా నచ్చింది, చూడ్డానికి కలర్ఫుల్గా ఉంది. ఇలాగా చెప్పులు, షూస్ కూడా ఉన్నాయి. ఈ షూ వచ్చి 599, 600. స్లిప్పర్స్ 119. ఈ షూ వచ్చి 699, 499. మామూలుగా బయట చెప్పినట్లు భారీగా పెద్దగా ఆఫర్స్ లేదా చాలా రేటు తగ్గింపు అలా ఏం లేదు, ఒక రీజనబుల్ ప్రైస్ ఉన్నది. ఇప్పుడు మనకు బయట కూడా ఆల్మోస్ట్ ఈ ప్రైస్కే దొరుకుతాయి. మీ ఒపీనియన్ కూడా నాకు కామెంట్లో చెప్పండి, ప్రైస్ ఎలా ఉన్నాయి అనేది. బయటతో కంపేర్ చేసుకుంటే నాకైతే పెద్దగా అనిపించలేదు. మనకు బయట అయితే ఏ ప్రైస్లో ఉన్నాయో ఆ ప్రైసే ఉన్నాయి, కానీ కొన్ని వాటిలో మాత్రం ఆఫర్స్ ఉన్నాయి, కొన్నిట్లో. సో మనం ఎన్ని చెప్పినా కూడా మీ చాయిస్ మీది, మీకు ఎక్కడ నచ్చితే అక్కడ షాపింగ్ చేయొచ్చు, ప్రైస్ కంపేర్ చేసుకోవచ్చు. మాల్ అయితే చాలా బాగుంది, చాలా పెద్దగా ఉంది, ఫ్రీగా హాయిగా షాపింగ్ చేసుకోవచ్చు. వాటర్ బాటిల్ 21 రూపీస్ అంట. ఇది కాదు, కంపతీస్ అది అనుకున్నారు. ఇవి చిన్నపిల్లల జీన్స్ ప్యాంట్స్ 300 నుంచి ఉన్నాయి, 299. క్వాలిటీని బట్టి ప్రైస్ ఉంది. షర్ట్స్ కూడా ఉన్నాయి, బాగున్నాయి షర్ట్స్, క్వాలిటీ బాగుంది. ప్రైస్ కూడా 599 అంట ఈ షర్టు. క్వాలిటీ వైజ్, ప్రైస్ వైజ్ పర్వాలేదు. ఇది 599. మనకు ఆల్మోస్ట్ బయట కూడా ఇదే ప్రైస్ దొరుకుతుంది. 400, 350 నుంచి కూడా దొరుకుతాయి, క్వాలిటీని బట్టి ప్రైస్ ఉంటుంది. ఇవి చూడండి 399. ఇంకా కాటన్ ప్యాంట్స్ వచ్చేసి 499, 599, 699 ఇలా ఉన్నాయి. ఈ ప్యాంట్ వచ్చి 699. షర్ట్స్, ప్యాంట్స్ ఇలాగా పెట్టారు. షర్ట్ 100 రూపీస్, పెద్దగా క్వాలిటీ ఏం లేదు. నాకైతే ఆల్మోస్ట్ బయట ఎలా ఉన్నాయో ప్రైస్ అలాగే అనిపించింది, ఎక్కువగా డిఫరెన్స్ ఏమి అనిపించలేదు. 1-2 ప్రోడక్ట్స్ తప్ప మిగతా అంతా యాజ్ ఇట్ ఈజ్ మనకు బయట దొరికేది. కానీ క్వాలిటీ వైజ్, క్వాలిటీని బట్టే ప్రైస్ ఉంటుంది ఎక్కడైనా. ఎనీవే మీరు ఒకసారి విజిట్ చేసి మీరు ఆల్రెడీ తీసుకొని ఉంటారు కదా, కంపేర్ చేసుకోండి, మీకు ఎక్కడ కంఫర్ట్ ఉంటే అక్కడ షాపింగ్ చేసుకోవచ్చు.
షర్ట్ 399, ఇవన్నీ 399. దాంట్లో కలర్స్ 499 జీన్స్. $699 అంట ఈ జీన్స్. అంటే మనకు ఎక్కువ మోడల్స్, ఎక్కువ ప్రొడక్ట్స్ అట్లా ఏం లేవు షూస్లో కానీ క్లాస్లో కానీ. కొద్దిగా ఉన్నాయి. అవి అక్కడ ఉన్న వాటిలో మనం తీసుకోవాలన్నమాట. ఇప్పుడు మనం బయట షాపులకు పోతే మనకు కావాల్సిన ఏదన్నా మ్యారేజ్కి కానివ్వండి, ఫెస్టివల్ కానీ కావాల్సిన సపరేట్ మనకి తీసుకోవచ్చు. కానీ ఇక్కడ ఏముంటే అది తీసుకోవాలన్నమాట. చూశారు కదా ఫ్రెండ్స్, ఇలాగున్నాయి ఇక్కడ ప్రైసెస్. నాకంటే కూడా మీకే బాగా తెలుస్తుంది ప్రైస్ ఎక్కువ ఉందా, తక్కువ ఉందా, లేదా రీజనబుల్గా ఉందా, ఏమన్నా ఆఫర్ ఉందా. సో మీరు ఒకసారి విజిట్ చేసి చెక్ చేసుకోండి మీ కంఫర్ట్. ఓకే ఫ్రెండ్స్, చూశారు కదా, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా? థ్యాంక్ యూ సో మచ్. బాయ్.